সোনা বন্ধুর ফুড়ি গেল কই? আইরে তুকাইয়া মিলে না, বিয়ান বিয়ান খালি গাউ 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 করে। ও ভাই ভাই তো কর দে। তুমি ইকানো আর কি দরকার আছলো? আব্বায় দেখলে তুমারে খুন করিলিবা। ও না দেখিস আব্বারে। এ, সোনা বন্ধুর ফুড়ি। এ রে, আইজকু খাইছো তোরা। ও বাবায় না রে, তুই আদালতে ফিট পারা, আমার ফিটে খাল তুলিলিবা। না, না, তাইন দেখতা নায়। আমি অখনউ যাইমুগি। জি না, তুমারে যাইতে দিতাম না, তুমি আমার আফার লগে প্রেম কররায়। আমি বাবারে দি তুমারে উড়াইমু রে বাবা। ও বাবা, বাবা। তোর পাও ধরি, তুই যেতা কইবে ভাইয়ে মানমু, তোর বাবারে ডাকিস না। যেতা কইমু মানবে নি, তে এক কাম কর, তুই ঘুড়া অইয়া আমারে চড়া। না, না, ইতা সম্ভব নায়, আমি ঘুড়া টুড়া অইতাম পারতাম নায়। তে আর দম লো, বাবারে ডাকিয়া। এরে, সোনা বাইনু, বাবারে ডাকিস না। এরে, ছোট বাইনু, একবার তো চড়াইলাও না কেনে, তার আশাটা পূরণ করিলাও। তবু একবারও। ওই, ওই, একবার বালা, এই যে, উঠ। এই, একটু ডাউন। এই, ওই গো, ওই গো। আল্লাহ, আল্লাহ, ফাটা। ও লইয়া বইছস তুই, আমি সারা গাঁও গিয়া তোরে তুকাইয়ার। আয় বাড়িত আয়, তোর লাগি কাঠল পাতা রাখছি, মজা করি খাইবি নে, উঠ, উঠ, উঠ। ওবা, উঠ, হ্যাঁ? কারে ফাটা কইরায়? ইয়াল্লা, ইয়াল্লা, মনো কুন্তা আনিস না বেটা মতই। চাচার চউখ নানি কয়দিন ধরি ঝাপসা মারের। এল্লাই কিতা আমারে ফাটা কইতায় নি? অন্য কুন্তা কইতা পারলা না? কুত্তা বিলাই মেকুর। দেখো যাইন বা সোনা, ফুয়াও নাই, ফুড়িও নাই, ইতা হারামজাদার ফুয়া ফুড়ি বার থাকি গেলা কই? শুনো, আরো বেশি না মা। শুনো, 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 অত জিকাজিকি করিও না, না করলাম। ফিরিয়া মাতিস না, কই আছলায় দুইজন জলদি কও। হায় রে হায়, বাড়িত তো আইছি আমরা ভাই বইন, তো অত মাতর দরকার কিতা বাব্বা? ইতা তোর বাপর স্বভাব, তোর বাপ অইলা এফএম রেডিও, দিনে রাইতে অন থাকইন। ঠিকউ কইরাম, মানষর মা বাপে মানষরে কান্দো লইয়া ঘুরায়, তুমি আর আমার লাঠি দিয়া দৌড়াও। ও হাসিম, তোর আল্লার দুয়াই, আমি মানুষ রে বা, আমি ঘুড়া নায়। তুমারে ঘুড়া চড়িলিতাম রে বাবা। তোরে ঘুড়া চড়াইতে চড়াইতে আমার হারা ফিটে সাপর বিষ। আইজকুর দিনখান ভাইরে মাফ করস না কেনে? আমার ফুয়া কিতা আরাই গেছে নি? না বেটাইন, আরিতো কেনে, সকালে নু খাইয়া বারইয়া আইলো। আচ্ছা চাচা, আমরারে যে মাতাইলা, আপনে আমরারে চিনছইন নি? ছাগলি, ছাগল, ফাটা। মানে? সোনা বন্ধুর ফুয়া, আগে কও আমার ঘুড়া কিনিয়া দিবায় কি না? আক্কেল আলীর ঘুড়া আছে নি বেটা? কে জানে? এই, আক্কেল আলীয়ে কুনদিন ঘুড়া কিনলো রে? ও নজাইন ঘুড়া বেটার বাদ। হে ঘুড়া কিনতো কেনে বা? হে তো নিজেউ একটা ঘুড়া। বাতেশা বানু, হয় তুমার ফুয়া হরাইয়া নেও, নাইলে ঘর থাকি আমার 8 নম্বর গল্লাটা বার করিয়া লইয়াও যাও। হ্যাঁ? তুমার আবার 8 নম্বর গল্লা কুনটা? হাছাউ কইছি, বেটার মাথা ভালা না, বেটা পাগল অইছে, এর করে দেখি। দেখরায় নি বা, দেখরায় নি, ও মুসকুন্দি ফুয়ায় কিতা কয় জানে তো করে সোনা তুমারে। আবু লুলু আল মজনে মনাই, যদি সারাদিন পড়িয়া ঘুমাইন, তাইলে রাইত কিতা করবা? এরে হুয়া চাই, কই থাকো তুমি? তুমারে তো তুকাইয়াও মিলে না। পাইয়া কিতা করতায়? আর বেশি মাতিও না। গতরর বিষে অখনো লড়তাম পারলাম না। তুমার কথায় বুঝা যার, পুরা গাঁওর মাইনষে তুমারে চড়িলিছে। ও বা, মানুষ মরলে কিতা অয় বা? নেকগার অইয়া মরলে বেহেস্তি অয়, আর বদগার অইয়া মরলে দুজখি অয়। আমার বায় চাও কিতা, তুমার ফালে আর তার গুড়া গুড়া জফার মাঝে একটা মিল আছে। বাবায় বুঝছো না নি, বুঝতায় না রে, ও আর লাম্বা অই গেছো, ডগা উঠছো নি। মাইয়ে অখান বুঝাইতা চাইলা না নি, তুমার আমার যে পূর্বপুরুষ, ইতা মনে কয় গুড়া আছলা রে। আসমানেদি চাইয়া দেখ, খালি মেঘ আর মেঘ। হ্যাঁ? ইয়া আল্লাহ, লগে তো দেখিয়ার পাত্তরও আছে বেটা। তুমি আমার ভাইর লগে ইতা কিতা ব্যবহার করলায়? সরি চুমকি, আমি খুব চিন্তার মাঝে আছি, তুমি রাগ করিও না। আমি সবতা বুঝি, ইদানিং তুমি পুরা বদলি গেছো। হাছাউ তো, তুমি গুড়া না গরু, কুনতা বুঝা যার না। এরে, বটো সোনা বন্ধুর ফুয়া, বটো। এ হাসিম। আগামী মাসে তুমারে বিয়া করা আমার কুনুভাবে সম্ভব অর না। কিতা? বেইমান, ধুকাবাজ। আমি জানতাম, ইলান কিচ্ছু একটা তুমি কইবায়। ওই, ওই, বেইমান ধুকাবাজ, জুতা চুরা লালা। অতা মাতলে অইবো নি? তোর লাখান ফিনিশিং ফিটালা গুড়া অখন আমি কই পাইতাম, কইলা। এ হাসিম, তুই কিচ্ছু মাতবে না, আয় আমার লগে, আয়। এই চুমকি, চাচা বাড়িত নি বা? ও চাচা। আমি আক্কেল আলী বা, একটু তো বারো। ও, আক্কেল আলী নি বেটা, আও ঘরো আও। চাচা, ঘরো বইয়া মাতার সময় নাই, আপনার লগে আমার একটা জরুরি মাত আছিল, অতার লাগি আমি আইছি আপনার গেছে। কও রে পুত, তুমার কিতা আলাপ? ওবা আক্কেল আলী ভাই, আগে চড়িলাই বাদে আলাপ করবায়। তুমি মাতো বেটা, তুমি পাগল এগুর মাতো কান দিও না। চাচাজি, আমি চিন্তা করছলাম অউ মাসেউ চুমকিরে বিয়া করমু, কিন্তু অইদ্য আমি বিয়া করতাম পারতাম নায়। কেনে বেটা, কুনু সমস্যা নি? আমার আব্বার শরীর বেশি খারাপ চাচা, আগে তান চিকিৎসাটা দরকার। সব সময় সবতা মানায় না, একটু খেয়াল করো। কও রে বাবা, কিতা কওয়াত আছলায়? না, অখানউ কইতাম চাইরাম, আব্বার চিকিৎসা যুদি করাইলাই, তে তো আমার আত খালি অইযিবো, টেকা পয়সা থাকতো নায়। অতার লাগি কইরাম, আরো কয়টা দিন যুদি আমারে সময় দিতা। ও, অখান নি, ইতা তো কুনু সমস্যা নায় বেটা। আল্লায় তো আমারে টেকা পয়সা কম দিছইন না। এরে, তুমার বাপর চিকিৎসা আর বিয়ার টেকা সব কিন্তু আমি দিমু। চাচা, আমি কেউরর দয়া চাই না। না বেটা, ইনো দয়ার কিতা? আমার তো সবতাউ তো তুমরা। অউ দেখ রে পুত, আমার সন্তান, ইতা কুনু কামর নায় বেটা। আমি মরার বাদে ইতা কে দেখবো বেটা? আমি অখানউ চাই, তুমার আর চুমকির বিয়ার পরে ই সব দায়িত্ব তুমি নিতায় রে বাবা। কিন্তু চাচা। আর কিন্তু নাই বেটা। আক্কেল আলী, তুমি আমারে কথা দেও, তুমি আমার অগুন্তর দায়িত্ব নিবায়। ঠিক আছে চাচা। আলহামদুলিল্লাহ, মনো বড় শান্তি পাইলাম। চলো, আগে তুমার বাপর চিকিৎসার ব্যবস্থা করি। খাড়াও, ওবা পাগলা ঘুড়া, বাদে আইয়া কিন্তু আমারে ঘুড়া চড়াইবায়, কথা দেও। আচ্ছা, যা কথা দিলাম। তোরে আমি ঘুড়া চড়াইমু।